హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇప్పటివరకు కూడా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ ఉంటుంది, దాన్ని కూడా యాక్టివేట్ చేసుకోండి. నేను పెట్టే ప్రతి అప్డేట్ కూడా మీ దాకా అయితే వస్తూ ఉంటుంది. ఓకేనా, లెట్ మీ బిగిన్ విత్ దిస్ వీడియో. సో ఈ వీడియోలో ఏంటి అంటే, ఎవరైతే డిప్లొమా C20 ఎలక్ట్రానిక్ బ్రాంచ్ వాళ్ళు ఉన్నారో, ఎలక్ట్రానిక్ CCE బ్రాంచ్ వాళ్ళు ఉన్నారో, వాళ్ళకైతే మైక్రోవేవ్ అండ్ శాటిలైట్ కమ్యూనికేషన్ MWSC సబ్జెక్ట్ ఏదైతే 4th సెమిస్టర్లో ఉందో దానికి సంబంధించి 5 లెసన్స్ ఉన్నాయి. ఆ 5 లెసన్స్ నుండి ఇంపార్టెంట్ ఎస్ఏ క్వశ్చన్స్ అండ్ సమ్ షార్ట్ క్వశ్చన్స్ అయితే చెప్పబోతున్నాను. ఈ వీడియో కనుక మీరు ఎండ్ వరకు ఎంతైతే అంతసేపు చూసినట్టయితే పక్కా మీకు క్లారిటీ వస్తుంది. పాస్ అయ్యే విధంగానే చెప్తాను. ఇంకా యువర్ లక్ అండ్ ఎగ్జామినేషన్ పేపర్ టఫ్నెస్ బట్టి మీకు ఉంటుంది. బట్ నాకు తెలిసినంత వరకు ఈసీఈలో 4th సెమిస్టర్ క్వశ్చన్ పేపర్స్ ఎక్కువ టఫ్గా రావడానికి ఛాన్స్ ఉండదు. ఓన్లీ సి లాంగ్వేజ్ తప్ప మిగతా ఏవి కూడా అంత టఫ్గా ఇవ్వకపోవడానికి ఛాన్సెస్ ఎక్కువ ఉంటాయి. 3rd సెమిస్టర్ వదిలేస్తే 4th సెమిస్టర్ ఈసీ వాళ్ళకి పర్వాలేదు, బట్ అంత కష్టంగా ఉండదు. బట్ సి లాంగ్వేజ్ మాత్రం చాలా కష్టంగా ఉంటుంది. ఒకసారి కాన్సన్ట్రేట్ చేయండి. మిగతా సబ్జెక్ట్ ఇంపార్టెంట్ క్వశ్చన్స్ మైక్రోప్రాసెసర్, సి లాంగ్వేజ్ అండ్ ఎలక్ట్రానిక్ సర్క్యూట్స్ టు M4 మొత్తం అన్నీ కూడా M3 అన్నీ కూడా మీకైతే డిస్క్రిప్షన్ బాక్స్లో ఉంటాయి, అన్నీ చూడండి. ఓకేనా, లెట్ మీ స్టార్ట్ దిస్ వీడియో. సో ఈ పర్టికులర్గా ఈ సబ్జెక్ట్కి వస్తే 5 చాప్టర్స్ ఉంటాయి. రేడియో వేవ్ ప్రాపగేషన్, యాంటీనాస్, మైక్రోవేవ్ కాంపోనెంట్స్ అండ్ డివైజెస్, రేడార్, శాటిలైట్ కమ్యూనికేషన్ సిస్టమ్స్. సో ఈ చాప్టర్ వెయిటేజ్ చూస్తే ఫస్ట్ చాప్టర్ వచ్చేసినప్పటికీ 17 మార్క్స్ వస్తుంది. అంటే ఒక ఎస్ఏ క్వశ్చన్ 8 మార్క్ ఎస్ఏ క్వశ్చన్, 3 షార్ట్ ఆన్సర్ క్వశ్చన్స్, వెరీ వెరీ ఇంపార్టెంట్. 3 షార్ట్ ఆన్సర్ క్వశ్చన్స్ పక్కగా చదువుకోండి. 9 మార్కులు వస్తాయమ్మా షార్ట్ నుండి. ఎస్ఐ ఒక్కటే 8 మార్కులకు వస్తే 3 షార్ట్ ఆన్సర్లు 9 మార్కులకు వస్తున్నాయి ఈ లెసన్లో. అంటే ఎస్ఐ కన్నా ఎక్కువ వెయిటేజ్ ఉన్నది షార్ట్కి. అండ్ నెక్స్ట్ లెసన్ కూడా సేమ్ అంతే. యాంటీనాస్ నుండి కూడా ఒక 8 మార్క్ ఎస్ఐ వస్తుంది. 3 షార్ట్ ఆన్సర్ క్వశ్చన్స్ అంటే 9 మార్క్స్ వస్తుంది. అంటే టోటల్ 17 మార్క్స్ వస్తుంది. సో షార్ట్స్ మీరు ఏ లెసన్ చదివినా చదవకపోయినా 1-2 లెసన్స్ పక్కా చదవాలి. అప్పుడే మీకు షార్ట్స్ నుండి 18 మార్క్స్ వచ్చేస్తాయి. అండ్ మీకు చెప్పనా, మీరు పక్కా కనుక నేను చెప్పిన క్వశ్చన్స్ చదివితే మాక్సిమం 1-2 లెసన్స్ నుండి మీరు పాస్ అవ్వచ్చు. బట్ అలా అవ్వదు. అందుకని మొత్తం ఇంపార్టెంట్ అని చెప్తే నాకు చదువుకోండి. 3rd లెసన్ వచ్చేసినప్పటికీ డైరెక్ట్ 10 మార్క్ లెసన్ ఒకటి, ఒక ఎస్ఏ 8 మార్క్ క్వశ్చన్, 2 షార్ట్ ఆన్సర్. అండ్ 4th and 5th లెసన్ ఒక్కొక్క ఎస్ఏ వస్తుంది, ఒక్కొక్క షార్ట్ వస్తుంది. ఓకే, లెట్ మీ స్టార్ట్ విత్ ది లెసన్ నెంబర్ 1. ఓకే, నేను చెప్పింది చదవండి. అండ్ అలానే మీకు ప్రతి ఇంపార్టెంట్ సబ్జెక్ట్ మీకు చెప్తున్నట్టు దీనిలో కూడా ఏంటంటే ఈక్వల్ వెయిటేజ్ ఫర్ థియరీ అండ్ వాట్ ఎల్స్ నెక్స్ట్ ఏమంటారు దాన్ని, జస్ట్ డయాగ్రామ్కి ఎక్కువ వెయిటేజ్ ఉంటుంది. థియరీ ఎక్కువ రాయకండి. అంటే రాయండి, మీకు వస్తే రాయండి, వద్దాను. బట్ ఎక్కువ థియరీ మీద కాన్సన్ట్రేట్ చేసే కన్నా డయాగ్రామ్ మీద కాన్సన్ట్రేట్ చేయండి. ఓకేనా. ఫస్ట్ రేడియో వేవ్ ప్రాపగేషన్లో చాలా ఎస్ఏ క్వశ్చన్స్ అయితే ఉన్నాయి. బట్ 8 మార్క్స్కి అన్ని ఎక్కువ ఎస్ఏ క్వశ్చన్స్ చదవకండి. మీకు ఎలా ఒక అడ్వాంటేజ్ ఉంది, నేను ప్రతి వీడియోలో చెప్తున్నాను. ఇప్పుడు ఒక ఎస్ఏ ఉందనుకోండి, ఫర్ సపోజ్ ఈ ఎస్ఏ చూద్దాం. ఈ ఫస్ట్ లెసన్ నుండే మీకు ARB కదా, ఈ పర్టికులర్ క్వశ్చన్ అనేది 11th ARB క్వశ్చన్లో వస్తుంది. 11th క్వశ్చన్లో చాప్టర్ 1 నుండి వస్తుంది ఎస్ఏ కదా. 11A కానీ 11B కానీ ఏదైనా రాయొచ్చు. ఫర్ సపోజ్ మీరు నేను చెప్పిన ఇంపార్టెంట్ క్వశ్చన్ చదివితే అట్లీస్ట్ 11A కానీ 11Bలో కానీ వస్తుంది. అలాగా మీరు ఒకటే రాయాలి కాబట్టి ఏదో ఒకటి రాస్తారు. సో ఇంపార్టెంట్ క్వశ్చన్స్ మనకి వచ్చేసినప్పటికీ ఏంటంటే, ఎక్స్ప్లెయిన్ గ్రౌండ్ వేవ్ ప్రాపగేషన్ విత్ ఈక్వేషన్ ఆఫ్ ఎలక్ట్రిక్ ఫీల్డ్ ఎట్ డిస్టెంట్ ప్లేస్. ఇది వెరీ వెరీ ఇంపార్టెంట్ అమ్మా. గ్రౌండ్ వేవ్ ప్రాపగేషన్ని రాయాలి, పక్కా రాయాలి. అండ్ అప్లికేషన్స్ అడిగినా లిమిటేషన్స్ అడిగినా కూడా గ్రౌండ్ వేవ్ ప్రాపగేషన్వి రాయాలి పక్కా. ఎస్ఏలోనే కలిపి అడగొచ్చు కూడా. ఓకేనా. 1 minute గైస్, someone is enter 1 minute, I make it. ఓకే, సో ఏంటంటే జస్ట్ మీరు అప్లికేషన్స్ ఖచ్చితంగా అయితే రాయాలి. ఇన్ కేస్ గ్రౌండ్ వేవ్ ప్రాపగేషన్లో మెన్షన్ చేస్తే ఎస్ఏ క్వశ్చన్ కింద. నెక్స్ట్ ఇంకొక విషయం ఏంటి అంటే చూడండి, ఇక్కడ ఇంకా సెకండ్ ఎస్ఏ క్వశ్చన్ ఏంటి అంటే, ఎక్స్ప్లెయిన్ ది ఐనోస్పియర్ వేవ్ ప్రాపగేషన్. ఐనోస్పియర్ వేవ్ అయినా అడగొచ్చు, స్కై వేవ్ అయినా అడగొచ్చు. ఓకే, ఇది సెకండ్ ఇంపార్టెంట్. థర్డ్ ఇంపార్టెంట్ ఏంటంటే, ఎక్స్ప్లెయిన్ స్పేస్ వేవ్ ప్రాపగేషన్ అండ్ ఫ్యాక్టర్స్ ఎఫెక్టింగ్ స్పేస్ వేవ్ ప్రాపగేషన్. ఇది చాలా పెద్దది ఉంటుంది. ఇది మీకు తెలిసి ఉంటుంది, చాలా పెద్దది ఉంటుంది. మీరు ఏం చేయాలంటే, ఎక్స్ప్లెయిన్ స్పేస్ వేవ్ ప్రాపగేషన్ అన్నప్పుడు ఫ్యాక్టర్స్ రాయాల్సిన అవసరం ఉండదు. ఇన్ కేస్ వాడు స్పెసిఫైగా క్వశ్చన్లో మెన్షన్ చేస్తే ఎక్స్ప్లెయిన్ స్పేస్ వేవ్ ప్రాపగేషన్ విత్ ఫ్యాక్టర్స్ అని అన్నప్పుడు మాత్రమే మీరు క్వశ్చన్ రాయాలి. ఈ క్వశ్చన్ చాలా పెద్దది ఉంటుంది కాబట్టి షార్ట్ చేసి రాయడానికి ట్రై చేయండి. ఓకేనా. ఇవి 3 మెయిన్ ఇంపార్టెంట్ క్వశ్చన్స్ మీరు రాయాలి. అండ్ ఇంకొక ఎస్ఏ క్వశ్చన్ ఏంటంటే, క్లాసిఫై ద లేయర్స్ ఆఫ్ ఐనోస్ఫియర్ అండ్ బ్రీఫ్లీ ఎక్స్ప్లెయిన్ దెమ్ అని చెప్పింది కదా 1.6. అది కూడా చదవండి. ఫస్ట్ ప్రిఫరెన్స్ మాత్రం గ్రౌండ్ వేవ్, స్కై వేవ్, స్పేస్ వేవ్ అయిపోయిన తర్వాతే మీకు ఆ లేయర్స్ ఐనోస్ఫియర్ లేయర్కి మాత్రం చదవండి. ఓకేనా. ఈ 4 ఇంపార్టెంట్ ఎస్ఏ క్వశ్చన్స్ ఉన్నాయి. ఎక్కువ
ఎక్కువ డయాగ్రాము అండ్ చిన్న చిన్న థియరీ కోసం చదువుకోండి. ఇవి ఇంపార్టెంట్ 4 ఎస్ఏ క్వశ్చన్. షార్ట్ విషయానికి వస్తే దీనిలో మీకు షార్ట్స్ ఏం అడగొచ్చు అంటే ఇక్కడ చూసారా, డిఫైన్ ద టర్మ్స్ అని చెప్పి మీకు 1.8, 1.9, 1.10 ఉన్నాయి. పక్కా అంటే పక్కా 1.8, 1.9, 1.10 నుంచి మాత్రమే మీకు అడుగుతాడు. ఎన్ని ఉన్నాయి మీకు చదవాలనుకుంటే ఒక్కొక్క లైనే చదువుకోండి. ఎందుకంటే డెఫినేషన్స్ కాబట్టి ఒక్కొక్క లైన్ మీకు 2 డెఫినేషన్లు 3 మార్కులకి అడుగుతాడు. ఒక్కొక్క లైన్ రాసినా మీకు 1.5 మార్క్స్ ఇచ్చేస్తాడు. అవి ఏంటంటే రిఫ్రాక్టివ్ ఇండెక్స్, ఫేస్ వెలాసిటీ, రిఫ్లెక్షన్ కోషంట్, యాక్చువల్ హైట్, వర్చువల్ హైట్, క్రిటికల్ ఫ్రీక్వెన్సీ, మ్యాక్సిమం యూజబుల్ ఫ్రీక్వెన్సీ, స్కిప్ డిస్టెన్స్, స్కిప్ జోన్. ఇవన్నీ ఒక 10 డెఫినేషన్స్ ఉన్నాయి. 10 డెఫినేషన్స్ నుండి మీకు షార్ట్స్ వస్తాయి. చదవాలి, మీ 3 షార్ట్లు రావాలి, వస్తాయి, మీకు 9 మార్క్స్ కావాలి అనుకున్నప్పుడు మీరు పక్కా ఈ లెసన్ వదలకూడదు. ఎందుకంటే 4 ఎస్ఏలు 10 డెఫినేషన్లు చదివితే మీకు 17 మార్క్స్ పక్కా వస్తాయి. ఇది ఈ లెసన్ నుండి. మీరు షార్ట్స్ వద్దనుకుంటే వదిలేయచ్చు, అది మీ ఇష్టం, అది మార్క్స్ బట్టి ఉంటుంది కదా. సెకండ్ లెసన్లో కూడా ఇంపార్టెంట్ ఎస్ఏ క్వశ్చన్స్ ఏంటి అంటే దీనిలో మీకు చూసుకున్నప్పటికీ మనం 1 minute గైస్. సో ఇక్కడ చూడండి, డిస్క్రైబ్ ది ఫంక్షన్ ఆఫ్ డైపోల్ అండ్ ఫోల్డెడ్ డైపోల్ యాంటీనాస్. ఓకేనా, డైపోలు అండ్ ఫోల్డెడ్ డైపోలు రెండింటికి ఫంక్షను, డయాగ్రామ్స్ ఏవైతే ఉన్నాయో ఆ డయాగ్రామ్స్ రాసి ఇన్కేస్ అప్లికేషన్స్ ఉంటే అప్లికేషన్స్ రాయడానికి ట్రై చేయండి. అండ్ సెకండ్ ఎస్ఏ క్వశ్చన్ వచ్చేసినప్పుడు దీనిలో వర్కింగ్ ప్రిన్సిపల్ ఆఫ్ పారాబలిక్ రిఫ్లెక్టర్. ఓకేనా, వర్కింగ్ ప్రిన్సిపల్ ఆఫ్ పారాబలిక్ రిఫ్లెక్టర్, దాన్నే డిష్ యాంటీనా అని కూడా అంటారు. వెరీ ఇంపార్టెంట్ అమ్మా. పారాబలిక్ రిఫ్లెక్టర్, డిష్ యాంటీనా, బోల్డ్ అయిన డయాగ్రామ్లు ఉంటాయి దీంట్లోని. రిఫ్లెక్షన్స్, సోర్స్ మీరు పాయింట్ దగ్గర పెడితే ఏమవుతుంది, ఫీడ్ దగ్గర పెడితే ఏమవుతుంది అని చెప్పి చాలా డయాగ్రామ్స్ అయితే వేరే వేరే ఉంటూ ఉంటాయి. ఇక్కడ 4 డయాగ్రామ్స్ అయినా ఉంటాయి దీనిలోని. ఆ డయాగ్రామ్స్ ప్రిపేర్ అయిన ఇలా మీకు మంచి మార్క్స్ వచ్చేస్తుంది పారాబలిక్ రిఫ్లెక్టర్కి సంబంధించి, క్వశ్చన్కి సంబంధించి. అండ్ అలానే హార్న్ యాంటీనా అండ్ గివ్ ఇట్స్ అప్లికేషన్. ఎక్స్ప్లెయిన్ హార్న్ యాంటీనా అండ్ గివ్ ఇట్స్ అప్లికేషన్. వెరీ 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 ఇంపార్టెంట్ క్వశ్చన్. హార్న్ యాంటీనా డయాగ్రామ్ ఉంటుంది అండ్ వాటి యొక్క అప్లికేషన్స్ ఉంటుంది. ఓకే, పారాబలిక్ రిఫ్లెక్టర్ కానీ డిష్ యాంటీనా కానీ రెండు ఒకటే అమ్మ. డిష్ యాంటీనా అంటే వేరే అనుకోకండి. తర్వాత ఇంకోటి ఏంటంటే హార్న్ యాంటీనా, వాటి యొక్క వర్కింగ్, అప్లికేషన్స్, అదొక ఎస్ఏ క్వశ్చన్. అండ్ డైపోల్ అండ్ ఫోల్డెడ్ డైపోల్ ఇంకొక ఎస్ఏ క్వశ్చన్. అండ్ 4th టైప్ ఆఫ్ ఎస్ఏ క్వశ్చన్ ఏంటి అంటే ఎండ్ ఫైర్ యారే అండ్ బ్రాడ్ సైడ్ యారే అని ఉంది కదా. ఈ 4 క్వశ్చన్స్ ఎస్ఏ క్వశ్చన్స్ కింద చదువుకోండి. ఇన్ కేస్ మీకు టైం లేకపోతే ఎండ్ ఫైర్ అండ్ బ్రాడ్ సైడ్ వదిలేయండి. బట్ వర్కింగ్ ఆఫ్ హార్న్, వర్కింగ్ ఆఫ్ పారాబోలిక్ రిఫ్లెక్టర్ అండ్ అలానే ఫోల్డెడ్ అండ్ డైపోల్ చదువుకోండి. బట్ ఎండ్ సైడ్ యారే అండ్ బ్రాడ్ సైడ్ యారే, ఎండ్ ఫైర్ ఉన్నాయి కదా, రెండు ఏంటంటే మీకు ఎస్ఏలో డిఫరెన్స్ కింద అడగొచ్చు లేదా ఎక్స్ప్లెయిన్ అని అడగొచ్చు. అది కూడా అడగడం ఛాన్స్ ఉంది. బట్ పై చెప్పిన 3 వెరీ ఇంపార్టెంట్ కింద చదువుకోండి. షార్ట్స్ కింద ఏం చదువుతారంటే క్లాసిఫై యాంటీనాస్ బేస్డ్ ఆన్ రేడియేషన్ ప్యాటర్న్, ఫ్రీక్వెన్సీ, కన్స్ట్రక్షన్, బ్యాండ్ విత్ అని ఉంది కదా, అదొక ఇంపార్టెంట్ ఎస్ఏ షార్ట్ క్వశ్చన్. అండ్ అలానే షార్ట్ కింద రిమైనింగ్ ఏంటి అంటే చూసారా, 2.4లో డిఫైన్ ద టర్మ్స్ అని ఉన్నాయా, అక్కడ ఎన్ని ఉన్నాయి, 12 ఉన్నాయా. ఆ 12 చదివితే మీకు 3 షార్ట్లు వస్తాయి. ఇందాక చెప్పిన 10 డెఫినేషన్లు, ఇక్కడ చెప్పిన 12 డెఫినేషన్లు. మీరు అట్లీస్ట్ అమ్మ చెప్తుంది ఏంటంటే మీరు అట్లీస్ట్ వదిలేకండి అమ్మ. 22 డెఫినేషన్స్ నుండి 18 మార్క్స్ వస్తున్నాయి. ఒక్కొక్క లైన్ ఒక్కొక్క డెఫినేషన్ చదువుకున్నా 22 మార్కులు వస్తాయమ్మ, పక్కా చెప్తున్నా. 18 మార్కులు వస్తున్నాయి. 6 షార్ట్స్ క్వశ్చన్స్, 2 లెసన్స్ నుండి 6 వచ్చేస్తున్నాయి. అంటే దానిలో ఒక 10 డెఫినేషన్స్, దీనిలో ఒక 12 డెఫినేషన్స్, 22 డెఫినేషన్స్, 22 లైన్స్. అంతేనా? ఒక 2 ఎస్ఏస్ చదివినంత మాత్రమే ఉంటుంది. డెఫినేషన్లు ఏంటి అంటే ఏం చేయాలంటే ఒక 2 hours కూర్చుంటే ఒక్కొక్క లైన్ ఒక్కొక్క డెఫినేషన్ ఉంటుంది, చదువుకుంటే సరిపోతుంది. ఓకేనా? మీకు పెద్ద పెద్ద డెఫినేషన్లు ఉన్నా దాన్ని షార్ట్ చేసుకొని చదువుకోండి. ఓకేనా? మీకు అర్థమైంది ఓన్గా షార్ట్ చేసుకొని చదువుకోండి. ఎందుకంటే ఈక్వల్ వెయిటేజ్ ఫర్ ఎస్ఏ అండ్ షార్ట్ ఉంది. ఎందుకంటే ఫస్ట్ సెకండ్ చాప్టర్ నుండి. ఓకేనా? ఓన్లీ 7 ఎస్ఏస్ చెప్పాను. ఫస్ట్ చాప్టర్లో 3, సెకండ్ చాప్టర్లో 3 లేదా 4, అంతే 6 ఎస్ఏస్ అనుకోండి. 7 కూడా వదిలేయండి. ఓకేనా? ఇప్పుడు ఈ పర్టికులర్ థర్డ్ లెసన్ అనేది 24 మార్క్స్కి, 8 మార్క్ ఏమో ఒక ఎస్ఐ అండ్ 10 మార్క్ ఏమో డైరెక్ట్ ఎస్ఏ క్వశ్చన్ ఫర్ ద హెవీ, థర్డ్ సెక్షన్ సిలో డైరెక్ట్ 10 మార్క్ ఎస్ఏ అని ఉంటుంది కదా, దానిలో అడుగుతాడు. దీనిలో మీకు కొంచెం బాధ ఏమంటారంటే దీనిలోని మీకు వేవ్ గైడ్స్ ఉంటుంది, మైక్రోవేవ్ కాంపనెంట్స్ ఉంటుంది, చాలా ఎక్కువ సిలబస్, వ్యాస్ట్ సిలబస్ అంటారు దీన్ని. మీరు చేయాల్సిన పదాల్లో ఏంటంటే పక్కా ఇప్పుడు చెప్పే 3 క్వశ్చన్ల నుండి ఒకటి ఉంటుంది. అదేంటో చెప్పమంటారా? వర్కింగ్ ప్రిన్సిపల్ ఆఫ్ రిఫ్లెక్స్ క్లైస్ట్రాన్, మ్యాగ్నెట్రాన్, ట్రావెలింగ్ వేవ్ ట్యూబ్. ఈ పక్కా ఈ 3లో ఒక క్వశ్చన్ మ్యాక్సిమం అడుగుతాడు. ఐదర్ 10 మార్క్స్ కానీ లేదా 8 మార్క్స్ కానీ అడుగుతాడు. 100% రాసి పెట్టుకోవచ్చు. ఓకేనా? పక్కా అడగొచ్చు. ఇంకా బై లక్ ఎక్కడైనా మీ లక్క లేకపోతే తప్ప అడగడు కానీ, లేదా ఎవ్రీ క్వశ్చన్ పేపర్లో రిపీట్ అవుతుంది. ఎందుకంటే 10 మార్క్ ఎస్ఏ కూడా ఉంది కదమ్మా. 10 మార్క్లో కానీ 8 మార్క్లో కానీ ఈ 3 నుండి ఒకటి పక్క. అంటే మీరు ఈ 3 మీద ఎంత కాన్సన్ట్రేట్ చేయాలో చూడండి. ఇంకొక అదృష్టం ఏంటంటే ఈ 3కి మీకు డయాగ్రామ్లు ఉంటాయి. డయాగ్రామ్లు ఎక్కువే ఉంటాయి, పెద్ద పెద్దవే ఉంటాయి. కాబట్టి 10 మార్క్స్కి అడిగితే మీరు ఉన్న డయాగ్రామ్లు గీసినా మీకు 7 మార్క్స్ వేస్తాడు.
వేస్తాడు, ఆర్ఎల్స్ 6 మార్క్స్ అని వేస్తాడు. ఆర్ఎల్స్ 8 మార్క్స్కి అడిగితే అట్లీస్ట్ డయాగ్రామ్స్ గీసినా మీరు 5 మార్క్స్ వేస్తాడు. గుర్తుపెట్టుకోండి, డయాగ్రామ్స్ మాత్రమే ప్రిపేర్ అవ్వడానికి ట్రై చేయండి. ఇన్ కేస్ మీ దగ్గర టైం లేకపోతే ఆ 3 క్వశ్చన్స్లో ఏదో ఒకటి అడగొచ్చు. మీ అదృష్టం బాగుంటే ఆ 3 క్వశ్చన్స్లోని 10 మార్క్స్ కోటి 8 మార్క్స్ కోటి కూడా అడగొచ్చు. బట్ ఓన్లీ 50% మాత్రమే ఛాన్స్ ఉన్నాయి అలా అడగడానికి. నెక్స్ట్ ఇంకా ఏం చదవాలంటే ఎస్ఏ క్వశ్చన్స్లోకి వచ్చేసినప్పటికీ ఎక్స్ప్లెయిన్ రెక్టాంగులర్ వేవ్ గైడ్ అండ్ సర్క్యులర్ వేవ్ గైడ్. ఈ రెక్టాంగులర్ వేవ్ గైడ్, సర్క్యులర్ వేవ్ గైడ్ రెండు కలిపి అడగొచ్చు. రెండింటికి డయాగ్రామ్లు గీసి డైమెన్షన్స్ ఉంటాయి కదా, డైమెన్షన్స్ని క్లియర్ కట్గా మెన్షన్ చేయండి, మంచి మార్క్స్ ఇస్తాడు. ఓకేనా, డయాగ్రామ్స్ గీసి మీకు తెలిసిందే రాయండి. ఆ రెక్టాంగులర్ గైడ్లో కానీ సర్క్యులర్ వేవ్ గైడ్లో కానీ ఏం మోడ్స్ ఉంటాయి, ఏ ఎలక్ట్రిక్ ఫీల్డ్ కానీ మ్యాగ్నెటిక్ ఫీల్డ్ కానీ ఎలా మూవ్ అవుతూ ఉంటుంది, అలా రాయండి. ఓకేనా, నెక్స్ట్ ఆ రెండు కూడా మీకు ఇంపార్టెంట్ క్వశ్చన్స్ కింద అవుతూ ఉంటుంది. ఫస్ట్ అయితే ఆ క్వశ్చన్స్ని మీరు మ్యాక్సిమం చదవడానికి ట్రై చేయండి. అంతకుమించి ఎస్ఎస్ అయితే దీనిలో ఏమీ లేవు. డిస్క్రైబ్ వేరియస్ మోడ్స్ ఆఫ్ ఆపరేషన్స్ ఆఫ్ వేవ్ గైడ్స్ అని చెప్పుంది కదా, అది కూడా ఎస్ఏ కింద రావడానికి ఛాన్స్ ఉంటుంది. ఇవే ఎస్ఏ క్వశ్చన్స్ ఫ్రమ్ దిస్ లెసన్. అండ్ షార్ట్ ఆన్సర్ క్వశ్చన్స్ 2 అడుగుతాడు కదా, ఆ 2 అడగడానికి ఉన్న ఆస్కారం ఉన్న క్వశ్చన్స్ ఏంటి అంటే అప్లికేషన్స్ అండ్ అడ్వాంటేజెస్ ఆఫ్ మైక్రోవేవ్స్ వల్ల అసలు మీకు అప్లికేషన్స్ ఏంటి, అడ్వాంటేజెస్ ఏంటి అని చెప్పి మీకు అడగొచ్చు. అండ్ ఫంక్షన్ ఆఫ్ వేవ్ గైడ్ అసలు ఫంక్షన్ ఏంటి అండ్ ఎలా క్లాసిఫై చేస్తాం, అదొక షార్ట్ క్వశ్చన్ కింద అడగొచ్చు. అండ్ అంతే, ఇంకేం లేవు ఇక్కడ. చూడండి, ఎక్స్ప్లెయిన్ వర్కింగ్ ఆఫ్ గన్ డయోడ్, ఇంపాక్ట్ డయోడ్, ట్రాపర్ డయోడ్ ఉంది కదా, అవి కూడా అడగొచ్చు. బట్ ప్రతి క్వశ్చన్ చదవాలంటే టైం ఉండదు కాబట్టి నేను చెప్పట్లేదు. ఇంకెవరికైనా పాసిబిలిటీ అయితే గన్ డయోడ్ ఒకటి చదువుకోండి అమ్మా. ఓకేనా, రేడార్స్ నుండి చూద్దాం. రేడార్ నుండి ఏంటి అంటే రేడార్లో బేసిక్ వర్కింగ్ ప్రిన్సిపల్ ఆఫ్ రేడార్ అనేది పక్కా చదవాలి. అది ఇంపార్టెంట్ ఎస్ఏ క్వశ్చన్ కింద రావచ్చు. లేదా షార్ట్ క్వశ్చన్లోనే డ్రా ది బ్లాక్ డయాగ్రామ్ ఆఫ్ బేసిక్ రేడార్ అని చెప్పి అడుగుతాడు, అప్పుడు 3 మార్క్స్ అడుగుతారు. ఓకేనా, నెక్స్ట్ ఇంకా ఏముంటుందంటే డిరైవ్ ది రేడార్ రేంజ్ ఈక్వేషన్. మీకు తెలుసు కదా, చాలా ఇంపార్టెంట్, మీ కాలేజీల్లో కూడా చెప్పుంటారు. డిరైవ్ ది రేడార్ రేంజ్ ఈక్వేషన్, అది 8 మార్క్ ఎస్ఏ క్వశ్చన్. ఇచ్చే ఛాన్సెస్ ఎక్కువ ఉంటుంది. 80% ఛాన్సెస్ ఆ రేడార్ రేంజ్ ఈక్వేషన్కి మీకు ఇవ్వడానికి ఛాన్స్ ఉంటుంది. మీరు పక్కా ఎగ్జామ్కి వెళ్ళారంటే రేడార్ రేంజ్ ఈక్వేషన్ ప్రిపేర్ అయ్యి వెళ్ళాలి, లేదంటే మరి చెప్పలేం. మరి అది మిస్ అయితే వేరేది ఏమి ఇవ్వచ్చో కూడా నేను చెప్తాను. మిగతావి అది మిస్ అయితే అడగడానికి 2 ఆస్కారాలు ఉన్నాయి ఎక్కువగా. ఏంటంటే బ్లాక్ డయాగ్రామ్ ఆఫ్ పల్స్ రేడార్ అండ్ ఎక్స్ప్లెయిన్ ఫంక్షన్ ఆఫ్ ఈచ్ బ్లాక్ కానీ, ఆర్ఎల్స్ డ్రా అండ్ ఎక్స్ప్లెయిన్ ది బ్లాక్ డయాగ్రామ్ ఆఫ్ కంటిన్యూస్ వేవ్ రేడార్ కానీ. ఇవి మాత్రమే చదవండి, ఇంకేవి చదవకండి, టైం ఎక్కువ ఉండదు కాబట్టి. 3 చెప్పాను. వర్కింగ్ ప్రిన్సిపల్ ఆఫ్ రేడార్ బ్లాక్ డయాగ్రామ్ ఉంటుంది, అది 3 మార్క్స్కి కానీ 8 మార్క్స్కి కానీ అడగొచ్చు. తర్వాత ఫ్రీ స్పేస్ రేడార్ రేంజ్ ఈక్వేషన్ పక్కా చదవాలి. అది ఫస్ట్ ఎస్ఏ క్వశ్చన్ అనుకోండి. సెకండ్ ఎస్ఏ క్వశ్చన్ పల్సర్ రేడార్, థర్డ్ ఎస్ఏ క్వశ్చన్ కంటిన్యూస్ వేవ్ రేడార్. ఓకేనా, ఇవి చదువుకోండి. అండ్ షార్ట్ ఆన్సర్ కింద ఏమడుగుతాడంటే డూప్లెక్సర్ యొక్క నీడ్ ఏంటి, నీడ్ ఆఫ్ డూప్లెక్సర్ ఒకటి. తర్వాత స్టేట్ ద ఫ్యాక్టర్స్ ఎఫెక్టింగ్ రేంజ్ ఆఫ్ ఎ రేడార్ అని చెప్పి ఉంటుంది కదా, అంటే ఫ్యాక్టర్స్ ఉంటాయి, కొన్ని పదాలు రాస్తే సరిపోతుంది. అండ్ నెక్స్ట్ అప్లికేషన్స్ ఆఫ్ రేడార్స్, డాప్లర్ ఎఫెక్ట్ అంటే ఏంటి. 4 షార్ట్ ఆన్సర్ క్వశ్చన్స్ చెప్పాను. 5th లెసన్ నుండి ఏంటి అంటే మీకు షార్ట్స్ చదివే టైం లేకపోతే 1-2 లెసన్స్ నుండి పక్కా 22 డెఫినేషన్స్ చదవండి అమ్మ, మ్యాక్సిమం అడుగుతాడు. బట్ 3-4-5 లెసన్ నుండి నేను చెప్పిన షార్ట్స్ కూడా ఆ 3 క్వశ్చన్లు కూడా మీకు చదివే టైం లేకపోతే వదిలేయండి, ఎస్ఎస్ మాత్రమే కాన్సన్ట్రేట్ చేయండి. 5th లెసన్ నుండి ఫైనల్గా వచ్చేసినప్పటికీ మనకి ఎర్త్ బోర్డ్ సిస్టమ్ ఒకటి అండ్ శాటిలైట్ కమ్యూనికేషన్ సిస్టమ్ మీద అడుగుతాడు. శాటిలైట్ ఆన్ బోర్డు అని ఉంటుంది చూడండి. 5.3 చూడండి అమ్మ, డ్రా అండ్ ఎక్స్ప్లెయిన్ బ్లాక్ డయాగ్రామ్ ఆఫ్ శాటిలైట్ కమ్యూనికేషన్ సిస్టమ్. ఇది ఎంత పెద్దది ఉంటుందో మీకు తెలుసు, ఒక 6 బ్లాక్స్లో ఉంటుంది. ఆ మొత్తం గీసినప్పటికే టైం అయిపోతుంది. ఇంకా మీరు ఎక్కువ మ్యాటర్ రాసారా లేదా అని కూడా వాడు చూడడు, ఆ ఒక్క డయాగ్రామ్కే మీకు ఇస్తాడు. ఓకే, అది ఇంపార్టెంట్ బ్లాక్ డయాగ్రామ్ ఆఫ్ శాటిలైట్ కమ్యూనికేషన్ సిస్టమ్. అది కాకుండా ఎర్త్ స్టేషన్ బ్లాక్ డయాగ్రామ్ ఉంటుంది, అది కూడా పెద్దదే ఉంటుంది. అది కిందన ఒకటి పైన ఒకటి ఉంటుంది, అవి కూడా బ్లాక్స్ ఎక్కువే ఉంటాయి. మల్టీప్లెక్సర్స్ అని చాలా ఎక్కువ బ్లాక్స్తో ఉంటాయి. డ్రా ద బ్లాక్ డయాగ్రామ్ ఆఫ్ ఎర్త్ స్టేషన్ అండ్ ఎక్స్ప్లెయిన్ ఈచ్ బ్లాక్. ఫస్ట్ ఈ 2 చదవాలమ్మా. ఏది, బ్లాక్ డయాగ్రామ్ ఆఫ్ శాటిలైట్ కమ్యూనికేషన్ సిస్టమ్, బ్లాక్ డయాగ్రామ్ ఆఫ్ ఎర్త్ స్టేషన్. ఈ 2 మిస్ అయితే మీకు అడిగే నెక్స్ట్ అప్లికేషన్ ఏంటి అంటే, నెక్స్ట్ ఇంపార్టెంట్ ఎస్ఏ క్వశ్చన్ ఏంటి అంటే మీకు అప్లికేషన్ ఆఫ్ శాటిలైట్ ఇన్ జీపీఎస్, అప్లికేషన్ ఆఫ్ శాటిలైట్ ఇన్ D2H. చూడండి, DTH 5.9, 5.10. ఫస్ట్ మాత్రం అప్లికేషన్ ఆఫ్ బ్లాక్ డయాగ్రామ్ ఆఫ్ కమ్యూనికేషన్ సిస్టమ్ అండ్ అప్లికేషన్ ఆఫ్ బ్లాక్ డయాగ్రామ్ ఆఫ్ ఎర్త్ స్టేషన్. ఓకే, ఈ 2 చదవండి. ఈ 2 అయిన తర్వాత టైం ఉంటే 5.9, 5.10 2 కలిపి ఇవ్వచ్చు, సపరేట్గా కూడా ఇవ్వచ్చు. అవి ఇంపార్టెంట్ ఎస్సేస్. ఫస్ట్ మాత్రం శాటిలైట్ కమ్యూనికేషన్ అండ్ ఎర్త్ స్టేషనే చదవండి, ప్రయారిటీ ఇవ్వండి. ఆ తర్వాత టైం ఉంటే మిగతా 2 చదువుకోండి. అండ్ ఇక్కడ మీకు అడిగే షార్ట్ ఆన్సర్ క్వశ్చన్స్ ఏంటంటే డిఫైన్ ట్రాన్స్పోర్టర్ అండ్ ఎక్స్ప్లెయిన్ అబౌట్ అప్లింక్ అండ్ డౌన్లింక్ ఫ్రీక్వెన్సీస్ అని చెప్పి ఉంటుంది. అండ్ శాటిలైట్ కోసం యూజ్ అడిగితే మీరు ఓన్గా రాయొచ్చు, శాటిలైట్ వల్ల ఏమేమి యూజెస్ ఉన్నాయి మనకి. అండ్ వెదర్ ఫార్కాస్టింగ్ వాడతారు, బ్రాడ్కాస్టింగ్ వాడతారు, టెలివిజన్ కోసం వాడతారు,
అలా మీకు తెలిసిన యూజెస్ అన్నీ రాయొచ్చు. ఓకేనా, ఇవన్నీ రాసుకోండి. ఇవి ఇంపార్టెంట్ ఎస్ఏ క్వశ్చన్స్ అండ్ షార్ట్ ఆన్సర్ క్వశ్చన్స్ ఫ్రమ్ ది సబ్జెక్ట్ మైక్రోవేవ్ అండ్ శాటిలైట్ కమ్యూనికేషన్. ప్రతి లెసన్ నుండి 3 ఆర్ 4 చెప్పాను. అంటే ఫర్ ఎగ్జాంపుల్ ఒక లెసన్ నుండి 4 ఎస్ఏలు చెప్పాను అనుకున్న 16 ఎస్ఏస్, 20 ఎస్ఏస్ ఉన్నాయి. 20 ఎస్ఏస్, ఒక 20 షార్ట్స్ డెఫినేషన్లు వదిలేస్తే డెఫినేషన్లో 20 డెఫినేషన్స్ ఉన్నాయి. ఇవి చదువుకుంటే మీరు పాస్ కన్నా ఎక్కువ మార్కులే రావచ్చు. నేను అన్ని లెసన్లు చెప్పాను. మీరు పాస్ మార్క్స్కి మీకు ఎంత టైం ఉంటుందో, ఎంత చదవాలనుకుంటున్నారో అంత చదువుకోండి. ఓకేనా, థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ఇప్పటి వరకు పూర్తిగా ఎవరైతే వెయిట్ చేసి వీడియోని చూసారో వాళ్ళందరికీ థ్యాంక్స్. అండ్ మీరైతే పక్కా పాస్ అవుతారని అనుకుంటున్నా. థ్యాంక్ యూ.